Crucify. Crucify. Lay behind the stone. You need to die. Rejected and alone. Like a rose trampled on the ground, you took the fall. Finally, above all powers, above all. Show me.
cry, 'cause we cry, holy, holy, holy. Thank you.
Chose the grave, but you didn't stay there, but you resurrected so that we could resurrect with you. And now we have hope, and we can call upon your name, King Jesus. We thank you for who you are. This service is all about you. We pray you receive the highest praise and the highest glory. And in Jesus' name we pray. Amen. Praise God, you all may be seated. This time, we'll continue our worship with the Apostles' Creed. Please read in the language that is most comfortable to you, taking your time to really make also this part of your worship as well. Let's start together. One, two, three. Now believe in God, the Father Almighty, Creator of heaven and earth. I believe in Jesus Christ, his only Son, our Lord. He was conceived by the power of the Holy Spirit and born of the Virgin Mary. He suffered under Pontius Pilate, was crucified, and died, and was buried. He descended to the dead, and on the third day he rose again. He ascended into heaven and is seated at the right hand of the Father, and he will come again to judge the living and the dead. And I believe in the Holy Spirit, the Holy Universal Church, the communion of saints, the forgiveness of sin, the resurrection of the body, and the life of the everlasting. Amen. Amen. And this time we'll have our congregational prayer. Thank you, Lord, so much for allowing us to gather here today to worship you.
We ask that you would help us make this time a time that we could truly draw near to you, close to you through this worship. We want to confess the sins that we've sinned against you this past week. Lord, we ask for your forgiveness for choosing the things of this world and choosing to forget you along the way. Lord, we ask that you will truly forgive us and the places that we've fallen over, that you will restore us and allow us to live according to the ways that you desire. Lord, we pray that as we are a community, that we will be able to strengthen one another and give good things to one another, strengthening one another, so that we may be able to overcome the temptations and the things of this world. And Lord, as the semester is coming to an end, there are many things that are happening, but we still thank you for drawing us and allowing us to come here to worship you today. Lord, would you help us remember that everything truly is your grace, everything is your mercy. Please allow us to finish the semester well in your grace. Lord, we want to pray for our community and for our church. Please let us be a community that plants the seed of faith here on this campus at SNU. Lord, we ask that you would use us as your blessing to this campus to truly shine your light and your love to all those who don't know you. Please help us to draw nearer to them. Lord, we want to pray for our service today and for Dr. Yu, who is also going to share the word, and also for us who are listening. We pray that as your word is preached, that you would truly transform our hearts to live according to the ways that you desire and to let to flow out into our daily lives here on this campus. We thank you that you, who is our way, the truth, and our life, and we give you the glory. And in Jesus' name, we can pray. Amen. Please read in the language that is most comfortable to you. And this is the word of God. Let's read together 1, 2, 3. David was conscience stricken after he had counted the fighting men, and he said to the Lord, I have sinned greatly in what I have done. Now, Lord, I beg you, take away the guilt of your servant. I have done a very foolish thing. Before David got up the next morning, the word of the Lord had come to Gad the prophet, David's seer. So the Lord sent a plague on Israel from that morning until the end of the time, designated, and 70,000 of the people from Dan to Beersheba died. When the angel stretched out his hand to destroy Jerusalem, the Lord relented concerning the disaster and said to the angel who was afflicting the people, Enough, withdraw your hand. The angel of the Lord was then at the threshing floor of Arunah the Jebusite. When David saw the angel who was striking down the people, he said to the Lord, I have sinned. I, the shepherd, have done wrong. These are but the sheep. What have they done? Let your hand fall on me and my family. Before David got up the next morning, the word of the Lord had come to Gad, the prophet David's seer. On that day, Gad went to David and said to him, Go up and build an altar to the Lord on the threshing floor of Arunah the Jebusite. So David went up, as the Lord had commanded through Gad. When Arunah looked and saw the king and his officials coming towards him, he went out and bowed down before the king, put his face to the ground. This is the word of the Lord. Praise be to God. Amen.
Hallelujah. Amen. Oh, let's greet each other. 옆에 분에게 인사하겠습니다. 다윗과 같은 예배자입니다. 당신은 다윗과 같은 예배자입니다. You are a worshipper like David. You are a worshipper like David. 오늘 말씀은 그냥 쉽게 사실 지나갈 수 있는 말씀인데 곰곰이 묵상해 보니까 이게 성경의 하나의 중요한 포인트이더라고요. Actually, today's message is very important point in the Bible. A better leader. 그래서 여러분들 제가 질문을 하나 먼저 하고 시작을 하겠습니다. 여러분들이 실패했을 때 먼저 무엇을 하십니까? 여러분들이 실패하고 힘들었을 때 여러분이 하고 있는 행동 패턴을 한번 생각해 보세요. 무엇을 하고 계십니까? 말하실 수 있는 분이 계세요? 네. 우리 형제님. 형제님 처음 만났을 때 제일 먼저 물어보세요. 네. 뭔지 아세요? 슬퍼요. 여러분들 곰곰이 보시면은 여러분들이 실패했을 때 또 죄에 빠졌을 때 그리고 여러분들이 정말 힘들었을 때 여러분들이 가장 먼저 하는 것들이 있어요. 그걸 오늘 한번 보기 원합니다. 자, 여러분 그 한국말 들으실 수 있는 분들은 저의 말에만 들으시고 이거 집중하지 마세요. 여러분들 그런 은혜가 안 됩니다. 괜히 영어 공부하신다고 하는데 그거는 평소에 하시고요. 제 설교할 때는 저희 그 말만 잘 들으시면 네. 좋겠습니다. 우리가 다윗의 예배를 한번 생각해 볼 수가 있어요. 다윗 하면은 너무나도 멋진 예배자였잖아요. 너무나도 멋진 예배자다. 성경에 예배하면 다윗이다라고 생각을 합니다. 하지만 다윗이 그렇게 멋진 예배자였지만 간음을 한 다음에 그리고 우리아를 죽인 다음에는 우리가 계속 생각하는 게 다윗의 예배는 망가졌어. 하나님은 다윗을 계속 징벌하셔. 아무나 생각을 합니다. 물론 이건 분명해요. 다윗의 예배는 다윗이 범죄한 이후로 전환기를 맞이합니다. 그의 예배의 색깔과 태도는 전혀 달라져요. 자, 그래서 지금 한번 질문을 해볼게요. 여러분, 다윗이 범죄한 다음에 다윗의 예배는 죽은 예배일까요? 다윗이 범죄하고 우리아를 죽인 다음에 그리고 매일같이 고난 가운데 하나님의 정말 징벌 가운데 있는 그 다윗의 예배는 죽은 예배일까요? 제가 질문을 해볼 수가 있습니다. 그런데 오히려 저는 다윗의 예배가 죽은 게 아니라 다윗의 예배는 전환기를 맞이했다라는 것을 느낄 수가 있게 됩니다. 우리가 정말 다윗 하면 너무나 멋있었어요. 왕이 되기 전에는 엄청난 골리앗이라는 거인은 자기 소년 다윗이 맞서서는 그냥 물맷돌 두개로 다 골리앗을 죽입니다. 믿음의 예배로 죽음을 영화롭게 했던 자입니다. 그리고 사울왕에서 쫓김을 당할 때 너무나도 힘들었던 그 다윗은 매일같이 무릎 꿇고 하나님을 경배하면서 하나님 저 죽겠습니다. 저 너무나도 힘듭니다. 그래서 저는 주님만을 의지합니다. 라는 그 간절한 태도로 주님을 예배합니다. 그게 시편에 그대로 나와있잖아요. 그 간절한 고백들이 그대로 나와있어요. 그리고 언약궤가 돌아올 때는 어땠습니까? 다윗이 춤을 추면서 너무 기뻐가지고 춤을 추면서 옷이 벗겨져 버렸어요. 망신을 당해도 그는 예배하는 걸 너무 좋아했어요. 하나님의 인재를 너무나도 좋아했던 사람입니다. 하지만 그가 병을 하고 공제하고 사람을 죽여요. 그리고 죽여서는 안 되는 사람을 죽였어요. 그때 이후로부터는 어떻게 보면 전환기가 징계 속의 예배로 바뀌게 됩니다. 징계 안에서의 예배를 바뀌어요. 끝없는 저주가 그의 인생 가운데 이렇게 펼쳐지게 됩니다. 자, 오늘의 말씀에서의 이 권제는 실패자의 예배라고 볼 수가 있어요. 다윗이 가늠한 다음에 끝없이 정말 나단 선지자를 통해서 예언한 것처럼 다윗의 집안에는 계속 칼과 정말 엄청난 안 좋은 일들이 계속 이렇게 일어나는 것을 보게 됩니다. 자기 아들 암논이 자기 딸을 강간을 해버려요. 어마어마한 무시한 일 아닙니까? 그리고는 강간을 했다고 암논이 압살롬이라는 다른 이국 형제에게 죽임을 당합니다. 자기 아들이 자기 자식을 죽여버려요. 자기 딸이 강간을 당해요. 자기 자식한테. 누구를 원망하겠습니까? 그리고 압살롬이라는 자가 또 병을 일으킵니다. 그래서 다윗은 이 사랑하는 아들을 죽일 수도 없고 그리고 이 사랑하는 아들을 그렇다고
자기가 그 왕위를 버리고 도망갈 수도 없고 그래서 다윗은 오히려 도망가는 걸 선택하고는 결국 압살롬은 자기가 정말 믿었던 부하에게 죽임을 당합니다. 여러분들 자식이 이렇게 이런 상황이 된다고 생각해 보세요. 여러분들 마음이 어떻게 있어요? 진짜 미칠 거예요. 그러면 네. 그러다가 오늘의 말씀에서는 다윗이 하지 말라는 인구조사, 인구조사가 방법은 전혀 아닙니다. 성경 말씀대로 원칙대로 해야 되는데 자기 마음에 교만이 일어나가지고 아니면 백성들에게 세금을 더 부과하기 위해서 인구조사를 감행했다가 하나님한테 대충 매를 당합니다. 그 매가 7만 명이나 되는 자기 백성들이 죽임을 당합니다. 이런 엄청난 상황이 다윗에게 있는 거예요. 여러분 자신 때문에 7만 명이라는 사람이 죽는다고 생각해 봅시다. 여러분 나 때문에 서울대학교 있는 학생들이 다 죽었다고 생각해 봅시다. 여러분 마음 어떻겠어요? 굉장히 무너질 거예요. 굉장히 힘들 거예요. 죄책감에 너무나도 괴로울 거예요. 주변에 친아들이 뭐라고 말하겠습니까? 왕 때문에 오늘 7만 명이 죽었습니다. 라고 말하지 않겠습니까? 그러나 다윗이 오늘 했던 행동은 바로 이 상태에서 무엇을 했느냐면 다윗이 번제를 드립니다. 예배를 선택하는 거예요. 다윗은. 그래서 다윗이 점점 이 성경을 읽어가서 이 사람이 진짜 예배자다라고 느끼는 건 뭐냐면 이런 아픈 상황 가운데 그리고 이런 징계 가운데 그리고 자기의 죄 때문에 벌을 받고 있는 이 순간 가운데 그가 제일 먼저 선택한 게 바로 예배라는 것입니다. 이게 정말 놀라운 예배자라는 것이에요. 우리가 솔직히 다윗 말하면은 범죄자, 가늠한 사람 이렇게 말할지 모르지만 솔직히 여러분들 자신을 보면은 우리는 다 다윗과 같은 범죄자 아닙니까? 우리가 다윗과 같이 왕의 위치로 갔을 때는 어떤 일이 벌어질지 몰라요. 내 안에 권력이 있을 때는 그런 범죄자가 아니겠습니까? 그런 상태에서 징계 가운데 내가 마음이 무너졌을 때 여러분 눈물을 흘릴 수 있고 내 신체가 한탄할 수 있어도 예배를 선택하는 건 정말 쉽지 않습니다. 문학 가운데 마음이 완전 무너졌을 때 하나님을 찬양하는 거 정말 쉽지 않습니다. 저도 찬양이 안 나와요. 그 상태는 너무나도 힘들기 때문에 제가 찬양할 수가 없습니다. 이게 바로 사울과 닮았던 그런 모습입니다. 사울은 사소한 징계를 받았어요. 정말 사소한 죄를 지어서 사소한 징계를 받았어요. 그러나 사울은 그거에 대해서 회개를 선택하지 않고 무릎을 꿇고 하나님을 예배하지 않아요. 그는 그거를 자신의 운명이라 생각해서 그대로 하나님과 멀어진 것을 선택해버립니다. 징계를 다시 회복하려는 예배를 선택하지 않았어요. 하지만 다윗은 철저히 무릎을 꿇고 회개하면서 하나님과의 관계를 착같이 해결하려고 몸부림칩니다. 이것이 나타나는 곳이 바로 오늘 말씀의 아리우나의 사장마당이라고 합니다. 그리고 여기에서 다윗의 예배드리는 태도를 볼 수가 있어요. 아리우나 사장마당에는 그 여러 가지 도구들이 있었습니다. 아리우나가 직접 찾아온 거예요. 그 왕이시여 예배를 드리겠습니까? 그러면 저희 마당 그대로 제가 드리겠습니다. 소 그대로 드리겠습니다. 예배를 드리기 위한 번제를 드리기 위한 부분 제가 다 제공하겠습니다. 왕은 그대로 예배 제사만 드리면 어떻게 보면은 이것은 동일한 모리아 산에서 일어났던 일이기 때문에 그 아브라함이 이삭을 드리는 것처럼 준비된 것이라고 생각을 할 수가 있어요. 그대로 이것을 가지고 할 수가 있어요. 하지만 다윗은 그렇게 선택하지 않습니다. 이게 바로 사울과 다릅니다. 마음의 중심을 드리는 것을 선택합니다. 성경의 말씀에 마음이 있는 곳에 내 재물도 있다 이런 말씀이 있습니다. 그가 오히려 아리우나에게 이야기를 합니다. 내가 이것에 대한 대가지불을 다 하겠다. 내가 이것을 대가지불 다 처리하고 내가 하나님께 번제와 화목제를 드리겠다. 내가 이 대가지불을 하지 않는다면 이게 무슨 의미가 있겠다 라고 하면서 그 은 60세겔에 50세겔에 이 모든 것들을 사고 주님께 번제를 드렸다고 나옵니다. 심지어는 역대상 26장에는 그 600세겔을 주고는 그 마당 터를 다 타버렸다고 나옵니다. 600세겔이란 말은 그 600세겔이란 말은 산 하나를 전체를 사고도 남은 금액입니다. 어마어마한 금액을 당시 지불합니다. 그리고 더 놀라운 것은요. 이렇게 지불하고 어마어마한 돈을 지불하고 샀던 그 곳이 나중에 솔로몬의 성전 태화가 됩니다. 이게 놀라운 곳이에요.
그래서 이렇게 큰 대가를 지불하고 다윗이 자기의 마음을 하나님께 드립니다. 이것은 사울과도 전혀 다르죠. 왜냐하면 아말렉의 짐승을 잡아오는데 마치 짐승을 잡아오는 게 여호와께 드린다고. 근데 하나님께서 그걸 원하시지 않았죠. 오히려 사울과는 전혀 다른 태도로 다윗이 예배를 그래서 사무엘하 24장 24절에 보면은 이렇게 나옵니다. 왕이 아리우나에게 이르되 그렇지 아니라다. 내가 값을 주고 내게서 살리라. 그 값이는 내 하나님과 여호와께 번제를 드리지 아니하리라. 하고 다윗이 은 50세겔로 사장 마당과 소를 사고 다윗이 그대로 온전하게 대가 지불을 하고요. 성경에는 더 크게 대가를 지불을 했다고 하고 있습니다. 그리고 이렇게 번제를 온전하게 드렸을 때 죄의 저주가 딱 주는 것을 경고하게 됩니다. 왜냐? 그것은 다윗이 번제를 드렸다는 그 행동 때문이 아니라 다윗의 마음의 중심이 하나님을 움직였기 때문입니다. 성경 10편 27편 4절을 읽어보겠습니다. 내가 하나님께 바라는 한 가지 일 그것을 구하리니 곧 내가 내 평생에 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라. 2주 전에 조슈 전도사님께서 이 말씀을 가지고 선포했습니다. 이 말씀은 사실은 다윗이 이런 범죄를 하기 전에 이렇게 고백했던 말씀이에요. 다윗이 승리했을 때 왕이 되기 직전에 좋은 그 정말 신났던 다윗이 고백했던 그 말씀인데 그래서 많은 예배자들이 이 말씀을 보고는 다윗이 진정한 예배자라고 이야기합니다. 하지만 제가 오늘 이야기를 나누고 싶은 것은 저는 오늘의 고백이 더 많은 것 같아요. 그렇게 승리했던 다윗의 고백이 아니라 처참하게 무너졌던 그 다윗이 저의 마음에 너무나 존경하는 것을 제가 느껴요. 그것을 완전히 깨달았을 때 하나님의 저주 때문에 계속 고생의 인생을 반복하는 그 인생인데 그때의 다윗의 모습이 저에게는 더 와닿는 것 같습니다. 범죄자라고 느꼈을 때 다윗이 죄책감에 너무나도 시달릴 때 다윗이 매일같이 울지 않았겠습니까? 이 상태에서. 그리고 다윗이 실패자라고 느꼈을 때 저는 이 부분이 저에게는 너무나도 와닿는 거예요. 하나님이 너무 두렵고 그리고 하나님이 너무 무섭게 느껴질 때 다윗에게는 지금 하나님은 어떤 하나님이겠어요? 벌 주시는 하나님, 징계의 하나님, 그리고 너무나도 무서운 하나님인데 이때 다윗이 하나님께 경배하기로 결단한 것 저는 이것을 보면서 아 이게 다윗이 다른 사람들하고 전혀 다른 어떻게 보면은 저하고 너무나도 다른 진짜 예배자다 라는 것을 제가 느끼게 됩니다. 이게 진짜 10편 27편 4절을 이야기를 하는 것 같아요. 하나님 한 분만을 예배하겠다는 그 모습이 오늘 저는 더 나타나는 것 같습니다. 하나님께 대한 우선순위를 드리는 그 모습 그 어떤 것보다도 나는 하나님이 예배하는 예배자 삶이 제일 중요하고 나는 이거 한 가지 가치만을 위해서 살겠다라고 고백하는 그 다윗의 모습이 저는 오늘 더 느껴지는 것 같습니다. 하나님 한 분만을 향한 그 끝없는 갈망이 그에게 정말 느껴지는 순간입니다. 징계 속에서 해낼 수 있어요. 막 울면서 자기 신세 한탄하면서 나는 아들도 잃었고 또 딸도 잃었고 그리고 나는 이렇게 신세가 망가졌고 내 후궁은 심지어는 정말 자기 아들에게 정말 강간을 그리고 오늘 나 때문에 7만 명이라는 이스라엘 백성이 죽었는데 시간이 필요했을 수 있어요. 다윗에게는 힘듦을 좀 더 느낄 수 있어요. 너무 괴로워할 수 있어요. 시간이 많이 필요한 문제였어요. 하지만 다윗은 하나님 마음을 알았어요. 이 상황 속에서 하나님이 원하시는 것은 나의 향한 심령이란 걸 다윗은 알았대요. 와. 그리고 그 저주의 원천은 하나님이 허락하셨다는 것을 알고 있어요. 와. 다윗이 바로 무릎을 꿇습니다. 거기서 하나님이 예배하는 것을 선택해요. 그래서 다윗이 위대한 것입니다. 네. 다윗은 정말 실패한 마음을 어떻게 처리하는지를 알아요. 번제와 화목제를 드리면서 그가 어떻게 자기 심령을 하나님께 토해내는지를 알고 있었어요. 와. 여러분 제가 질문해 볼게요. 여러분들은 어떻게 하십니까? 다시 질문해 볼게요. 여러분들이 실패했을 때, 죄 지었을 때, 망했을 때 여러분들은 어떻게 하십니까? 정말 어떻게 하고 있나요? 그 상태에서 여러분들의 고백이 여러분의 중심인 거예요. 내가 슬퍼하는 것을 선택하고 있느냐? 여러분 중심에는 여전히 여러분 자신이 있는 것입니다.
그래서 성경은 이거를 이그잼플로 이야기를 하는 거예요. 바로 주님께 가는 거예요. 예배를 선택하는 것입니다. 주님, 저 실패했습니다. 저 오늘도 죄에 빠졌습니다. 저는 답이 없는 것 같습니다. 저는 너무나도 연약합니다. 그래서 주님, 저는 주님이 필요합니다. 저는 정말 이 시간에 주님이 필요합니다. 그래서 주님이 필요합니다. 주님과의 관계가 회복되지 않으면 저는 죽습니다. 그래서 저는 예배합니다. 그래서 더 간절히 예배합니다. 주님 저를 회복시켜주세요. 이러한 간절한 태도로 여러분들이 나와야 합니다. 저 정말 좋아하는 시인이 있습니다. 송명희 시인인데 소아마비에 걸려가지고 어렸을 때부터 몸을 가눌 수도 없고 말을 제대로 할 수도 없는 사람이었어요. 하지만 그분의 고백은 저의 가슴을 울리고도 남을 그런 고백을 합니다. 나라는 찬양인데요. 오늘 KBS 열린 음악회에 나왔던 그 나라는 찬양을 한번 여러분께 한번 보여드리길 원합니다. 들어주세요. 너 우리 좀 찾아주세요. 나 가슴 시커멓어. 나는 이미 벌금이었노. 나는 없는 것 있으니 나는 없는 것 벌고 나는 듣지 못한 소리라고 나 남이 받지 못한 사랑받았고 남이 모르는 걸 깨달았네. 나 남이 못 본 것을 보았고 나 남이 듣지 못한 음성 들었고 나 남이 받지 못한 사랑 받았고 나 남이 모르는 거 깨달았네. 그녀가 정말 위대한 것은요. 그리고 그녀가 어떻게 보면 천국에 가서 우리보다 더 상급을 많이 받을 수 있는 이유는요. 그는 자신의 삶을 원망으로 표현하지 않고 자신의 최선으로 자신의 모든 중심을 담아서 하나님을 예배하는 것을 선택한다는 것입니다. 나라는 고백이 얼마나 우리를 부립니까? 하나님은 어떻게 공평하다고 말할 수 있습니까? 그가. 그러나 그녀는 하나님을 공평하신 하나님이라고 자신의 최선을 다해서 고백을 합니다. 와. 나라는 가사에 보면은 그녀의 고백의 대상이 정확하게 느껴집니다. 세상에 그 어떤 것도 취하지 않는 것이고 그 세상을 바라보는 것이 아니라 그 나라는 그 고백 속에는 그 정확한 대상이 어떤 것도 대신할 수 없는 하나님이라는 게 분명하게 선포되고 있어요. 그게 너무 강력해가지고 KBS에서 믿지 않는 사람들한테도 저렇게 담대하게 복음이 증거되는 것입니다. 여러분, 이렇게 예배자의 태도는 나의 상황에 달려있는 게 아니라 내 실패, 내 고난, 내 징계,
심지어는 내가 지었던 죄까지 모두 다 토해내는 게 진짜 예배입니다. 시험 속에서 예배를 한번 나누기 원합니다. 하나님이 받으시는 예배는 우리의 마음의 중심이라고 했습니다. 다윗에게 온 시험이 자신 때문에 죽어가는 백성을 봐야 되는 이 끔찍한 시험 앞에서 다윗이 100점짜리 대답을 하나님께 드리는 것. 이 100점짜리의 대답을 드리는 사람만이 성경은 믿음의 조상이라고 이야기를 합니다. 대표적인 애가 아브라함이 이삭을 바칠 때, 그리고 욥이 자식을 잃고, 그리고 자기가 무너지는 상황 속에서 하나님을 정말 고백하는 그 욥의 모습. 모두 중심만을 정말 하나님께 보여드리므로 그 둘은 시험에서 온전하게 통과하게 되었습니다. 욥의 고백이 우리를 울립니다. 주신 이도 여호와시오, 거두신 이도 여호와시오니 여호와의 이름이 찬송을 받을지니라 하고 욥 1장 22절에 고백합니다. 저도 이 말씀을 그 저희가 이제 유산을 했을 때 이 말씀 고백을 했어요. 이 말씀 고백하는 게 쉽지는 않아요. 눈물이 나오고 하는 상황 속에서 이 말씀을 고백하는 거예요. 내가 하나님께 이 아이가 다시 돌아오는 것을 내가 선택할 수 없으니 나는 이 고백을 그대로 주님께 드리겠습니다. 와. 그때 저는 마음속에 하나님이 너무 이 고백을 기뻐 받으셨다고 느껴졌습니다. 와. 여러분, 마음에 드리는 예배, 중심이 없는 예배는 예배가 아닙니다. 여러분, 중심이 없는 그냥 와서 내가 뭘 말하고 노래하는 거 그 예배가 아닙니다. 하나님은 우리에게 생각적인 것을 바라지 않습니다. 하나님께서 우리에게 정말 바라는 것이 단 한 가지 있다면 우리의 마음이에요. 그게 다예요. 우리에게 정말 주님을 향한 갈망이 있습니다. 그러니까 우리의 중심은 나의 어떠함에 달려있는 것이 전혀 아닙니다. 내가 성공했기 때문에, 내가 의인이기 때문에, 내가 잘났기 때문에, 내가 죄를 안 짓기 때문이 아닙니다. 나의 중심은 나 자신에게 나의 마음 그대로가 달려있는 것. 그렇다고 내가 실패했기 때문에 내가 예배를 못하는 게 아닙니다. 내가 죄인이기 때문에 내가 예배를 못 드리는 게 아닙니다. 하나님께서 나의 소중한 것을 더 주셨기 때문에 내가 예배를 못하는 게 아닙니다. 나를 징계하고 계시기 때문에 내가 예배를 못하는 게 아닙니다. 어떠한 상황 속에서도 우리의 마음을 그대로 드리는 게 우리의 예배인 겁니다. 죄 가운데 회개를 동반하는 게 예배입니다. 실패 가운데 아프고 쓰라린 마음을 그대로 드리는 게 예배입니다. 실패자의 신분으로 그대로 보는 게 예배입니다. 징계 속에서 아버지만을 바라보고 관계 회복을 위해서 우리가 드리는 게 예배입니다. 와. 이런 예배를 우리가 정말 드려야 되지 않겠습니까? 다윗에게 놀라운 사실이 있었다면 다윗은 저주의 악의 사이클을 선의 사이클로 바꿨다는 것입니다. 이게 사울과 너무나도 다른 다윗의 모습입니다. 성경에서 말하는 흉악한 범죄자 중에 저는 솔직하게 다윗이 가장 흉악한 범죄자인 것 같아요. 어떻게 자기가 사랑하는 그런 그 부하의 아내를 와 간음을 하고 그리고 어떻게 사랑하는 부하를 죽일 수가 있습니까? 그러나 다윗은 이런 죄의 문이 열렸을 때 아픈 상황에서 그대로 주님만을 바라보면서 이거를 토해냈습니다. 그리고는 이게 저주가 아니라 선으로 바꿔버립니다. 로마는 교만 때문에 나타나는 그 저주를 예배로 선으로 바꿔버립니다. 파울은 아주 사소한 자신의 연약함을 이렇게 바꾸지 못해서는 인생 전체를 사경을 헤매다가 결국은 죽임을 당하는 인생을 살게 됩니다. 하지만 다윗은 자신의 있었던 모든 연약함 속에서 하나님을 예배하는 예배의 품성으로 자신을 바꿨기 때문에 성경 역사에서는 이스라엘 왕이 올바른 길을 갈 때마다 그는 다윗 왕의 길을 갔다라고 고백을 합니다. 성경이 입증하는 인물이에요. 그리고 바세바를 통해서 그 죄의 결과가 어떻게 됩니까? 오히려 예수 그리스도로 이어지는 족보가 만들어지게 됩니다. 왜냐? 다윗이 그 패턴을 예배로 바꿨기 때문입니다. 그리고 더 놀라운 건요, 아리우나 타작마당도 예배 장소가 됐다는 거예요. 이 아리우나 타작마당이 결국은 솔로몬의 찬란한 성전이 지어지는 곳이 됐다는 거예요. 이렇게 악의 사이클은 선의 사이클을 바꿔버리는 게 다윗의 멋진 예배자의 모습입니다. 교만, 예배는 이렇게 우리의 저주의 사이클을 선의 사이클로 바꿉니다. 교만으로 인한 저주의 전염병이 다윗이 예배를 드리고 번제를 드렸을 때 중지가 됩니다. 여러분,
삶이 힘드십니까? 여러분의 삶 속에 죄의 저주에 빠져 있습니까? 그리고 또한 실패했다고 느껴집니까? 여러분, 우리가 같이 예배를 드리는 것을 선택합시다. 예배를 드리는 것을 선택하면요, 저주가 끊어지고, 정말 저주의 사이클이 계속 반복되는 것과 끊어지고, 선의 사이클이 작동이 됩니다. 과거에 내의 연약함이 끊어지고, 희망의 미래가 열립니다. 여러분, 정말 어리석은 자들은 정말 인생에서 무너졌을 때 그 저주의 사이클이 계속 반복이 됩니다. 내가 무너져서 힘들고, 그것 때문에 마음이 괴로워서 원망하다가 또 죄를 짓고, 그 원망한 것 때문에 내가 돼야 될 일도 안 되고는 망해버리고, 또다시 이것 때문에 원망하고 계속 이 저주의 사이클이 반복이 됩니다. 하지만 다윗과 같은 예배자는요, 저주의 사이클 속에서도 그거를 영적으로 해결해가지고 돌파해서는 이거를 선의 사이클로 만듭니다. 다윗의 사이클을 보십시오. 교만으로 자기가 망했어요. 교만으로 7만 명이 죽었어요. 어떻게 보면 쿠데타까지 일어나야 되는 상황이에요. 하지만 다윗은 그것을 회개함으로 정말 번제를 드림으로 이거를 다시 회복합니다. 그리고는 이스라엘 백성을 다시금 제사장 나라로 만들어요. 와. 그리고 그 제사장 나라가 결국은 예수 그리스도까지 이어지게 만들어버리고요. 그 저주의 장소는 예루살렘 성전이 세워지는 곳이 됩니다. 아멘. 여러분, 이렇게 멋있는 예배자가 돼야 되지 않겠습니까? 지금 그래서 여러분, 우리가 결단할 것은 진정한 예배예요. 성령 충만입니다. 기쁨의 삶의 원동력이 우리 안에 다시금 회복되게 만드는 게 바로 예배입니다. 우리는 다윗뿐만 아니라 우리 연약함이 너무나도 커요. 여러분들 자신이 연약하지 않습니까? 우리의 재성이, 죄성이 어떻습니까? 인간은 모두 다 죄성을 가지고 있는 존재인데, 그래서 우리는 이것을 돌파해서 선의 사이클로 바꿀 수 있는 그런 우리의 태도가 있지 않는다면 우리의 인생은 너무나도 암울하다고 말할 수 있습니다. 그래서 저와 여러분이 오늘 정말 개혁해야 되고 가져야 되는 것은 이 악의 사이클을 진정한 예배를 통해서 선의 사이클로 만들 수 있는 그것을 우리가 배워야 합니다. 아멘이시죠? 오늘 제가 이제 마무리를 하면서 찬양으로 하나 고백하길 원합니다. 찬양으로 하나 고백하길 원하는 것은 그 제가 정말 좋아하는 찬양인데요. 그 내 구주 예수를 더욱 사랑이라는 찬양입니다. 이 찬양은 제가 좋아하는데 이거의 가사의 배경을 보면은 1856년에 엘리자베스 스트레티스라는 사람이 이 찬양의 가사를 지었어요. 근데 그 사람이, 저는 이제 그 찬양의 가사를 지을 때, 이 사람이 이 찬양을 왜 고백하는지 이 배경을 한번 봅니다. 그런데 이때, 이 엘리자베스라는 사람이 언제 지었냐면은, 전염병으로 두 아들을 잃었을 때 이 찬양을 고백을 했어요. 정말 너무나도 아프고, 너무나도 힘들었던 그 시간 속에서 나온 가사가 바로 오늘의 가사입니다. 그래서 오늘 이 찬양을 우리가 같이 고백하면서 우리가 기도하며 나가길 원합니다.
Just like in the times of Elijah to Jesus, we're asking for this next generation that you will set them apart to be worshipers, true worshipers who will worship you in spirit and in truth. Seek no other God, seek no other idols, but to serve the Lord, the one Yahweh, only. Father, I pray for this next generation all over Korea, but especially right now, over the heartbreak that is happening in Seoul, over Itaewon right now. We thank you that you are God of restoration and you are God of transformation. And we are asking that in this moment, your comfort and peace would be over that right now. The blood that has been spilled, we cover it by the mighty name and the blood of Jesus Christ. And we ask the blood of Jesus Christ would be over that land right now, and that you would consecrate and re-separate that land to be holy ground that will worship you, a place where your temple will be built, a place where your kingdom will be built, no longer a curse, but be a blessing, an area of blessing, Father, throughout the whole of this nation. So Father, we ask that your glory would be over this right now, this situation. We seek you, we seek you. Hallelujah.